హాయ్ హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? సో ఈ ఫ్లవర్కి అయితే ఒక స్పెషాలిటీ ఉందండి. అదేంటి అంటే ఉమెన్స్ డే రోజు గుడివాడలో వీటీజీ అనే గార్డెన్ గ్రూప్ అయితే స్టార్ట్ అయిందనమాట. దాని సెలబ్రేషన్ అంటే అది స్టార్ట్ చేసి 100 రోజులు అయిన సందర్భంగా ఫాదర్స్ డే రోజున సెలబ్రేషన్ చేశారండి. ఆ రోజు మా హస్బెండ్ వినోద్ గారికి ఈ మొక్క అయితే గిఫ్ట్గా ఇచ్చారు. ఇది మళ్ళీ ఫ్రెండ్షిప్ డే రోజున ఫ్లవర్ అయితే వచ్చిందండి. చూసారా, ఉమెన్స్ డే సందర్భంగా స్టార్ట్ చేసిన గ్రూప్కి ఫాదర్స్ డేకి ఇచ్చిన మొక్కకి ఫ్రెండ్షిప్ డే రోజున ఈ ఫ్లవర్ వచ్చిందనమాట. అది ఈ ఫ్లవర్ స్పెషాలిటీ. కలర్ అయితే చాలా బాగుందండి. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.